দেখা মোর মা বইনি মা জন দেখবা আতাস যে একবার সমার প্রতি দরি বসলা আছে এটা আমার বাবাই আর এই দুই লোক পালিয়ে বসলে আছে যে তাকর বইলাও যে লাচপনে হাটা মিলো বলতে আইলা আছে এদের দেখা মুই আসে গেছি এর স্টার্ট হয়েছে মোর স্টোরি সর্বা যায় দেখা আমাদের লোক ফোন করলো আমাদের যা ফোন এটা নাম দেওয়া এলে আমাদের ডাকি না ঠিক আছে না জিবি না हेला रे हेला चिड़ी हेला मामा गोरे मुई जीवा के हेला रे हेला चिड़ी हेला मामा गोरे मुई जीवा के बेकारे खाए के गली पकला कलमिया मागे स्वाद बेसी चुपरी खाए ले पकला कलमिया मागे निको हेला गाय मोरगे तुमे हे बस बेसी चतुरो हेला स्काई ठगे हेला सफर रे सोल सुतरो आमाके खाइबा के काई लागे रे से पड़े मधुरो तेका डुमा लागे रे से बे अमर हर बट दुआरो साली करी निगरी डाली फोन करवा दा आम टटाती चुपड़ा चुपड़ा आम के तोलवा पा खाइबा बेले खाइ देबे सोहर मोर हे बापा दस्तार जे फुमरो टेंगे पानी के फिंग बापा छने आशा कहा यार का बटे नाई हुआ ता कोलारो देखले मुखे मार मार पाई लोकवा कतर मदारो हाथ के दौरी दुईटा चुमा देईरा तमे उदारो बंद पाली पाली हिंडते आशा नाई पड़ो कारण नजर के देवी नाई रोटपटाई रखी मोर पाई हाथ के मोफा गुनाई घर जा खटबा पाई काई जेते हर बारो सुंदरी टमके देखी पछे पड़ी रे बसो नाई लगे के खेने तके डर ना जाबे रे बोले रचे की काम करा त्रिपु मोर का देया शॉपिंग करबू गुलाई न ब्रह्मपुर तके नइसे बडे दू हाथ गोटे को पर के नाई देखली को पूछू तुम संगे आई बाका जे लग
এই নবরঙ্গপুর পিলা তোমর ফটো দেখি করতে রে ভাই চলো সুতর গোলাপি ফুল যতবে সুন্দর ছিলে কেবে পূজা পাইব নাই আমরা সংসারিলে স্বাদ মধুর আমটাকু কে দেবা সরলাই মোর বড়টা মামা গর তুমি সান্টা টকিয়া জান বেলা নুমার বিয়াছে আকি মোর সতরা সত্রি সবু কথাবার্তা হেই গাই তোমকে মোকে দেলাই আছে সপি ডালে সে ডালে বসে বসে বলবা কইলো সে গো তোমার পাই কেতেটা বন্ধু থানো পানি পিরে বাস তোমকে খেলি ভরসা না হালকা পবন বাজলে মকে গাগড়ে থরো সজমেলা বিনা লুডুক মকে লাগছে বড়ি ডো মকে হিসবে কাইনে জো যত গুনিয়ার বেটারে মুই জানরে ফুমন্ত পাটবো কাই বন্ধন খলবি মোর হাতকে ধর তোকে কেবে ন লাগে ডর হামিল্লা বেলাকে ছাড়িছি এতকি সুন্দর আমাকে তোর পোড়া খাই সুন্দরী জন মিলতি কি রে সবকে ঝড়লা আমা জঙ্গাড়ি রে উদিয়াবে পাটলা মুনাকে অল্পি কিন্ডিক চাকাই দিয়া লগড়া জঙ্গিয়া চুনাকে